بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله، أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ސުވާލަކީ ކޮބާޔަށް އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ޖަވާބު ދެއްވުމަށްޓަކާ ވަޑައި މިންނެވީ ޑޮކްޓަރ ޢިމްރާން މުޙައްމަދު ޢަލީ. ޝޭޚް، އަޅުމެންގެ މިއަދުގެ ސުވާލަކީ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. އަޅުމެންނަށް ބައެއް ފަހަރަށް އެބައާދޭ އެކި ދަޢުވަތުތައް އަންނައިރުގަ މި އަންނަނީ ހަމަ މި ކާޑު ނުވަތަ ކޮންމެސް ކަރުދާސްކޮޅެއްގަ އެ ލިޔެފަ މި އިނގޭތޯ. އަދި އެނޫންވެސް އެފަދަ ބައެއް ކާޑުތައް ނުވަތަ ކަރުދާސްތަކުގަ އެބަ ހުރޭ ލިޔެފަ بسم الله الرحمن الرحيم. ދެން އަޅުމެން އާއްމުގޮތެއްގަ ކާޑަކީ އަނެއް ފޮރުވާނެ އެއްޗެއް ނޫން، ހަމަ އެއްލާލަން ބޭނުންވާނެ އެއްޗެއް. ދެން ވެސް އެއްލާލަން ބޭނުންވާއިރުގަ ނުވަތަ ގަސްތުކުރާއިރު މީގެ އެބައިން ޖަހާފަ ބިސްމި. ދެން އެކަމާ ދޭތެރޭގަ ކިހިނެއްތޯ ކަންތައް ކުރާނީ އަސްލު މިއަދުގެ ސުވާލަކީ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްމުފުޅެއް ނުވަތަ މިފަދަ އެއްޗެއް މި ލިޔެފަވާ ގަނޑުކޮޅެއް މި ނައްތާލާނެ ގޮތާ ބެހޭގޮތުން ޞަޙާބީއަކުން ޒަމާނުއްސުރެ މިއަދާ ހަމަޔަށް ޢިލްމުވެރިން ވާހަކަފުޅު ދައްކަވާފަ އެބަ ހުރި ކިހިނެއްތޯ އެ ކަންތައް ކުރާނެ. ދެން އެ ވާހަކަތައް ޚުލާޞާއަކީ މައިގަނޑު މި ދެގޮތަކަށް ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ ވަނީ. ދެން އެ ހުރިހާ ޢިލްމުވެރިން އަސްލު މި މައިގަނޑު ކޮންސާނަކީ ނުވަތަ މި ވާހަކަފުޅު ބިނާކޮށްފަ ވަނީ ކީރިތި ޤުރުއާނަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން. އަސްލު މިސާލަކަށް ވާގޮތަކީ އޭގެ އެއްޗެއް އަޅުގަނޑު މިސާލަކަށް މި ލަނީ މި ޑަސްބިން ތެރޭ. ނޫނިއްޔާމު މީހުން މި ތަނަކަށް އެއްލާލީމަ އެހެން މީހަކާ އޭގެ މައްޗަށް މިސާލަކަށް ފައިން އަރަނީ ނުވަތަ މަގުމަތީގަ އެގޮތަށް އެއްލާލީމަ އެ މި އިހާނަތްތެރިވާ ގޮތެއް އެބަ ވޭ. އެހެންވެ، އެނޫން ގޮތަކަށް ޢަމަލު ކުރާނެ ގޮތަކާ މެދު ޢިލްމުވެރިން ވާހަކަފުޅު ދައްކަވާފަ ހުރީ. ދެން މީގެ އެންމެ ސާފު ގޮތަކީ އަދި ދަލީލު ގޮތުން އެންމެ ވަރުގަދަ އެއްގޮތަކީ އިމާމް ބުޚާރީ އެކަލޭގެފާނު ޞަޙީޙުގަ ބަޔާން ކުރައްވާފަ ވަނީ އެއްކަލަ ޢުސްމާނުފާނުގެ ޒަމާނުގަ ކީރިތި ޤުރުއާން ޖަމްޢު ކުރެއްވި ދުވަސްވަރުގަ އެ ބާވެފަ ހުރި މުޞްޙަފްތައް ހުރި. ދެން އެބޭކަލުން، ވަރަށް ގިނަ ޞަޙާބީއަކުން އޭރު ތިއްބެވި. އަދި އެހެން ބޭކަލުން ވެސް ހަމަ ޢިލްމުވެރި ބޭކަލުން ތިއްބެވި. ބޭކަލުން އެއްބަސްވެ ވަޑައިގެންނެވި ގޮތަކީ މި މުޞްޙަފްތައް އަންދާލުމަށް، އޭރު ބާވެފަ ހުރި މުޞްޙަފްތައް އެބޭކަލުން އަންދަވާލެއްވި. އެހެންވީމަ އެންމެ ރައްކާތެރި ގޮތަކީ މި އޭގެ އެއްޗެއް އަންދާލުން. ދެން މިހާރު މި އެކަހަލަ ޕްރޮގްރާމްތައް ވެސް މާލޭގެ ވެސް އަދި ރަށްރަށު ވެސް ދޭތެރެ ދޭތެރެއިން ކުރިއަށް އެބަދޭ. އެއީ މި ބާވެފަ ހުންނަ މުޞްޙަފްތައް ނުވަތަ އެކަހަލަ ކަރުދާސްތައް އެއްކޮށްފަ އަންދާލުން. ދެން އަމިއްލައަށް ވެސް ހަމަ ކުރެވިދާނެ ގޮތުން މި ރައްކާތެރި މާހައުލެއްގަ އެކަން ކުރެވެން އޮތިއްޔާމު ހަމަ އެއްކޮށް ހަމަ އަނދާ އަޅިއަށް ވަންދެން ހަމަ އެގޮތަށް އަންދާލެވިދާނެ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި އެނޫން ގޮތް ވެސް ވިދާޅުވެފަ. މިސާލަކަށް މި ބައެއް ޢިލްމުވެރިން އެބަހުރި ވަޅުލުމަށް ވެސް ހަމަ ވިދާޅުވެ ބައެއް މަޒްހަބްތަކުގަ ހަމަ ޢިލްމުވެރިން ކުރީގަ. އެވެސް ދެން އެއްކަލަ މީ ނަޖިސް ތަނެއް ނުވަތަ އެ ފެން ނޭޅޭ މިސާލަކަށް ސަހަރާ ތެރޭގަ ނުވަތަ މި އަޅުގަނޑު މި ދަންނަ ޢަރަބި ޤައުމުތަކުން ނަމަ ސަހަރާ ތެރޭގަ މީހުން ދާ ހިސާބެއްގަ ވަޅުލީމަ ދެން ހަމަ ރައްކާތެރި ހުންނާނެ ފަނާވެގެން އެއްކޮށް ދާނެ އެތާ ހުރެގެން ގިނަ ދުވަސްވެ. އެކަމަކު އަޅުގަނޑު ރާއްޖޭގަ ބިމުގެ ދަތިކަމާ މިކަންތައްތައް ހުރީމަ ވަރަށް އުނދަގޫ އަސްލު ރަނގަޅު ތަނެއް ހޯދަން ވަޅުލަން. ބައެއް ފަހަރު އެބަ ދިމާވޭ. މިސާލަކަށް އަތިރިމަތީގަ ވެސް ބައެއް ފަހަރު މީހުން ކޯނެއް ހަދާއިރު ފެނިދާނެ. އެހެންވީމަ އާއްމުކޮށް ހަމަ ވަރަށް ކުދި ކުދި ރަށްތައް އަޅުގަނޑުމެންގެ މިހިރީ. އެހެންވީމަ މީގަ ހަމަ މި ދެ ރައުޔުން ތެރޭ އަޅުގަނޑަށް ހަމަ ބޮޑަށް ބުރަވެނީ ހަމަ އަންދާލުމުގެ ރައުޔު. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ވާހަކަފުޅު ދައްކާ މިސާލަކަށް މި ހުރިހާ އަކުރެއް އެއްކޮށް ވަކިވާ ވަރަށް ކުދިކޮށް މި ޝްރެޑު ކޮށްލެވޭ ނަމަ ނުވަތަ މި ކުދި ކުދި ކޮށްލެވޭ ނަމަ އެގޮތް ވެސް މައްސަލައެއް ނެތްކަމުގެ އޭރުން ކަލަ އިސްމުފުޅެއްގެ މިސާލަކަށް ވާނެ އަކުރުތަކުގެ މައްޗަށް ބިނާ ދެއްތޯ. މި އަކުރުސް އެއްކޮށް މި ބުރިބުރި ވާވަރަށް ކޮށާލެއްޖެ ނަމަ އެ މައްސަލައެއް ނޫން. އެކަމަކު ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ގެންގުޅޭ ޝްރެޑަރތަކީ އެހާ ކުދިކޮށް ކޮށާލެވޭ އެއްޗެއް ނޫންކަންނޭ. އެހެންވީމަ މި އެގޮތަށް ކުރުން ވެސް އެހާ ރަނގަޅު ނޫން. މި ރައުޔުތައް އަޅުގަނޑު ހަމަ ބޮޑަށް ހަމަ އެންމެ ރަނގަޅުކަމަށް ފެންނަނީ އަންދާލުމަށް ވިދާޅުވާ ރައުޔު. ޝޭޚް، އަޅުމެން އަނެއް މި ވަރަށް ގިނަ މީހެއްގެ ރަށްރަށަށް ކޮންމެ ހަފްތާއަކުވެސް މިހެން ދާއިރުގަ ވަރަށް ބޮޑަށް ފެންނަ މަންޒަރެއް އެއީ. ޚާއްޞަކޮށް އެކަ މި ފަޅު ގޯތި ގޯތި އިނގޭތޯ. ދެން އޭގެ މީހުން ވަރަށް ބޮޑަށް ފަޅުވެފަ، ވަރަށް ބޮޑަށް ހިރަފުސް ބޯ ވެފަ، ދެން ވާހަކަ ހަމަ ވީރާނާ ހަމަ ހުންނަނީ. ދެން އޮވެދާނެ ހަމަ ބިންމަތީގަ ނުވަތަ ވާހަކަ ވަރަށް އިހާނެތި ގޮތަކަށް ހަތިމު ކުރިން ބޭނުން، އެ ގޭ މީހުން ބޭނުންކޮށްފަ ހުރި ހަތިމު ދެން އެއީ. ދެން ހަތިމު އޮންނާނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. ދެން އެ ހަތިމާ ދޭތެރޭގަ ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ އެ ގޭ މީހުންނެއް ނޫން އުޅޭ އެއްވެސް މީހަކު ނުވެސް ވަދެ. ކިހިނެއްތޯ އެކަންތައް ކުރާނީ؟ ހަގީގަތުގަ މި ޤުރުއާނަށް އިޙްތިރާމް ކުރުމަކީ މުސްލިމެއްގެ ހިތުގަ މި ކޮންމެހެންވެސް އޮންނަން ޖެހޭނެ ކަމެއް. އަދި ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ ހަމަ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައި ކަމެއް. ކޮންމެ މުސްލިމެއްގެ މައްޗަށް އޮންނަ ވާޖިބެއް އެއީ. މިސާލަކަށް އެގޭގަ ބަޔަކު ދޫކޮށްލާފަ ދާއިރުވެސް އެކަންކަމަށް އަސްލު ހަގީގަތުގަ ވިސްނަން ޖެހޭނެ. ދެން އެކަމަކު އަޅުގަނޑު ތެރޭ މުސްލިމަކަށް މި ފެންނަނީ އެކަން ވެފަ އޮއްވާ، މިސާލަކަށް ބިންމަތީ ގަނޑުކޮޅެއް އޮތީ ﷲގެ އިސްމުފުޅު ލިޔެފަ. އެހެން އެ ހާލަތުގަ ހަމަ މި އަޅުގަނޑު މައްޗަށް ވެސް އެބަ ލާޒިމްވާ ކަންތައްތަކެއް. އެހެންވީމަ އެކަން އެނގޭ ބަޔަކު ވެއްޖެޔާމުން ހަމަ އަމިއްލަ ކަމަކަށް ބަލާގެން އެ ޒިންމާ ނަގާގެން ނުވަތަ ކަމާބެހޭ ފަރާތްތަކަށް އެ ވާހަކަ ފޯރުކޮށްދީގެން ވެސް އެބަޖެހޭ އެކަން ކުރެވޭތޯ ބަލަން. އެހެންވީމަ މި ރަށުގެ ހަމަ ތިބެ ވިސްނޭ ހަރު މީހުން އަދި އެހެން މީހުން ވެސް ހަމަ ފެންނަ މީހުން އޭތި ރަނގަޅު ގޮތަކަށް ނައްތާލުމަށް މި މަސައްކަތް ކުރަން ވާނެ. އެހެން ނޫނިއްޔާމު އެންމެން ވެސް ހަމަ އެކަމުގަ ފާފަވެރިވެދާނެ ފަދަ ކަމެއް. އެކަން އެނގި އެއްވެސް ކަމެއް ނުކޮށް ތިބުމަކީ ރަނގަޅު ގޮތެއް ނޫން. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. ސުވާލު ޖަވާބު ވަރަށް ސާފު އިނގޭތަ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް.